హలో ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. నా పేరు కస్తూరి రాజేష్ కుమార్. ఈ వీడియోలో నేను ఒరాయిమో చార్జర్ కిట్ని అన్బాక్స్ చేస్తున్నాను. ఇందులో మీకు 2 USB పోర్ట్స్ ఇస్తారు అండ్ 1 ఇయర్ వ్యారంటీ కూడా ఇస్తున్నారు. ప్రోడక్ట్స్కి ఒక కేబుల్ కూడా ఇస్తున్నారు, ఛార్జింగ్ కేబుల్, మైక్రో USB కేబుల్ ఇస్తున్నారు. దీని కాస్ట్ వచ్చేసి 299 రూపీస్కి నేను అమెజాన్లో కొన్నాను. మీకు MRP ఎంత ఇచ్చారో చూద్దాము. MRP 599 రూపీస్ ఇచ్చారు. నేను ఇది 299 రూపీస్కి అమెజాన్లో కొన్నాను. కొంతమంది అడిగారు బడ్జెట్లో ఛార్జర్ని అన్బాక్స్ చేయండి అని చెప్పేసి. ఇది ఇంతకన్నా బడ్జెట్ ఛార్జర్ మీకు ఉండదు, ఎందుకంటే మీకు డ్యూయల్ USB పోర్ట్స్ ఇస్తున్నారు అండ్ దీంతోపాటు కేబుల్ కూడా ఇస్తున్నారు. మీరు MI ఛార్జర్ కొన్నట్టయితే 400 రూపీస్ ఉంటుంది, అందులో కేబుల్ కూడా ఇవ్వరు. ఇది జస్ట్ 300 రూపీస్కే మీకు డ్యూయల్ USB పోర్ట్స్ ఇస్తున్నారు అండ్ ఇక్కడ LED ఇండికేటర్ కూడా ఉంటుంది మీకు. అండ్ దీంతోపాటు మైక్రో USB కేబుల్ కూడా ఇస్తున్నారు, 1 ఇయర్ వ్యారంటీ కూడా ఇస్తున్నారు. అండ్ దీనిపైన ఇంకేమైనా ఫీచర్స్ ఏమి ఇచ్చారో చూద్దాము. కాంపాక్ట్ సైజ్ ఉంటుందంట, ఫాస్ట్ ఛార్జింగ్ కూడా సపోర్ట్ చేస్తుంది. ఇది మనకు డ్యూయల్ USB ఉంటుంది, LED ఇండికేటర్ కూడా ఇస్తున్నారు. ఇవాళ రేపు నేను అన్బాక్స్ చేసిన ఛార్జర్లో దేనిలో కూడా LED ఇండికేటర్ అసలు నేను చూడలేదు. దీనిలో LED ఇండికేటర్ కూడా ఇవ్వడం జరుగుతుంది. ఇప్పుడు మనం ఇది ఓపెన్ చేసి చూద్దాము. ఇక్కడ సీల్ ఇచ్చారు మీకు, ప్యాకింగ్ అయితే చాలా బాగుంది. సైజ్ చాలా కాంపాక్ట్గా ఇచ్చారు వాళ్ళు అన్నట్టే. సేమ్ మీకు MI ఛార్జర్ ఎంత ఉంటుందో సైజ్ ఇది కూడా అంతే ఉంటుంది సైజు. అండ్ ఇక్కడ మీకు ఇది 2.1 ఆంపియర్ సపోర్ట్ చేస్తుంది, అంటే 5 వోల్ట్స్ 2.1 ఆంపియర్ అంటే అప్రాక్సిమేట్లీ 11 వాట్ సపోర్ట్ చేస్తుంది. ఇది మనకు అంటే 18 వాట్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ చేయదు. అండ్ దీనికి BIS.gov.in అప్రూవల్ కూడా ఉంది. ఇది బ్యూరో ఆఫ్ ఇండియన్ స్టాండర్డ్స్ అంటాం మనము. ఒరాయిమో కంపెనీ వాళ్ళది ప్రోడక్ట్. 2 USB పోర్ట్స్ ఉంటున్నాయి అండ్ ఇక్కడ మీకు వీళ్ళది QR కోడ్ కూడా ఇచ్చారు. వీళ్ళ వెబ్సైట్కి మీరు వెళ్ళి చూసుకోవచ్చు ప్రోడక్ట్స్ ఏమేమి ఉన్నాయో. అండ్ ఇందులో మీకు హై క్వాలిటీ కేబుల్ ఇచ్చారు. కేబుల్ క్వాలిటీ అంత బాగుండదు అనుకున్నాను నేను, కానీ చూడండి ఎంత క్వాలిటీ ఉందో కేబుల్ అయితే. అండ్ ఇది మైక్రో USB కేబుల్, ఇది Type-C ఇవ్వడం లేదు. కేబుల్ చూడండి, చాలా లావు కేబుల్ ఇచ్చారు, మంచి క్వాలిటీ ఇచ్చారు. మీకు ఓన్లీ కేబులే సెపరేట్గా ఉంటే ఒక 150 రూపీస్ ఉంటుంది, అంత మంచి కేబుల్ ఇచ్చారు. 300 రూపీస్కే మీకు కేబుల్ ఇస్తున్నారు, ఛార్జర్ కూడా ఇస్తున్నారు. ఇది స్టూడెంట్స్ కోసం నేను అన్బాక్స్ చేస్తున్నాను ఇలాంటి వీడియోస్, ఎందుకంటే మీరు అన్ని కాస్ట్లీ ప్రొడక్ట్స్ అన్బాక్స్ చేస్తున్నారు కదా, కొన్ని బడ్జెట్లో అన్బాక్స్ చేయండి అని నాకు కొంతమంది కామెంట్ పెట్టడం జరిగింది. అందుకే మీకు ఇప్పటి నుండి కొన్ని బడ్జెట్ ప్రొడక్ట్స్ని అన్బాక్స్ చేస్తాను. ఇది వచ్చేసి మీకు 299 రూపీసే ఉంటుంది. ఫ్రెండ్స్ చూడండి, నేను ఛార్జింగ్ పెట్టాను. ఇక్కడ మనకు బ్లూ కలర్ LED లైట్ కూడా వస్తుంది. ఇది 10 వాట్ ఛార్జర్ మాత్రమే, 18 వాట్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ చేయదు మీకు. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, నచ్చకుంటే డిస్లైక్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి వీడియోస్ మరిన్ని అప్లోడ్ చేస్తాను. గుడ్ బై ఫ్రెండ్స్, టేక్ కేర్, బై బై.